গা শিউরে ওঠার মতো দুর্ঘটনার কবলে শিয়ালদাগামী কাঞ্চনজঙ্ঘা এক্সপ্রেস। সময় যত গড়াচ্ছে এই দুর্ঘটনায় মৃতর সংখ্যা ততই বাড়ছে। গোটা ঘটনায় শোকস্তব্ধ গোটা গ্রাম। বন্ধ হলো ঈদের পরব। ঈদের নামাজ শেষ করে বাড়ি ফেরার পথেই মোহাম্মদ হাকিম ছুটে গিয়ে দেখলেন ভয়াবহ দুর্ঘটনার কবলে কাঞ্চনজঙ্ঘা এক্সপ্রেস। শিয়ালদাগামী কাঞ্চনজঙ্ঘা এক্সপ্রেসকে পিছন থেকে ধাক্কা মেরেছে মালগাড়ি। ধাক্কার অভিঘাতে ছিটকে পড়েছে কাঞ্চনজঙ্ঘা এক্সপ্রেসের দুটি বগি। চিৎকার আওয়াজ ভেসে আসছে। তৎক্ষণাৎ নির্মলজ্যোতে গ্রামের লোকেরা গিয়ে শুরু করে দিয়েছিলেন উদ্ধার কাজ। নাওয়া খাওয়া ভুলে সকাল থেকেই গোটা গ্রাম মিলে বহু লোককে উদ্ধার করে মেডিকেলে পাঠিয়েছে। सिद्धांत ये है कि ईद उल अज़हा की 2 गुना नमाज अदा करने के बाद सुनने में आया है कि रेल हादसा हुआ और सब लोग गांव के सारे लोग वहां पहुंचे, जाकर के हेल्प किए, मदद किए और निकाले वहां से। उसके बाद फिर ये पूरे गांव वालों ने मिलकर के ये सिद्धांत लिया है, ये तय किया है कि आज जो है हमारे जो ये कुर्बानी जो होती है वो कुर्बानी आज बंद है। इसलिए क्योंकि पूरे गांव में एक मातम, एक गम छाया हुआ है ना, इसी वजह ये सिद्धांत लिया है, ये तय किया है कि आज जो है हमारे जो कुर्बानी जो होती है वो कुर्बानी आज बंद है। মধ্যে রয়েছে কাঞ্চনজঙ্ঘা এক্সপ্রেসের গার্ড ও মালগাড়ির দুই চালক। নিউ জলপাইগুড়ি স্টেশন ছাড়ার পরেই কাঞ্চনজঙ্ঘা এক্সপ্রেসের দুর্ঘটনার কবলে পড়ে। এই ঘটনায় গোটা গ্রাম শোকস্তব্ধ। তার জন্য ঈদের পরব বন্ধ করা হয়েছে গোটা গ্রাম জুড়ে। भूखे भी है और प्यासे भी है। पूरे गांव के किसी घर में ना खाना बना है, ना कुछ भी नहीं बना है। सभी ने आज बिल्कुल भूखे और प्यासे हैं। एक गम का मातम है, छाया हुआ है ना, करीब है, गांव के बगल में है। इसी वजह से आज जो है ना कुर्बानी हुई, ना हम लोग सही ढंग से ना आज खुशी का इजहार कर पाया। किस तरह से आप लोग जो बुजुर्ग लोग हैं और महिलाएं वगैरह औरतें सब मिल करके मतलब वहाँ जाकर के बहुत ही मतलब हेल्प किया और मदद की। वहाँ के लोगों को निकाल करके मेडिकल कॉलेज भेजे हैं। उस वक्त कोई सवारी भी नहीं थी, कोई एम्बुलेंस भी नहीं था, लेकिन वहाँ से गोद में ला करके और उसके बाद में आधा 1 घंटे के बाद प्रशासन आया, उनके जरिए से फिर कुछ काम हुआ। लेकिन पूरे गांव वालों ने बहुत मेहनत और मुशक्कत उठाए हैं इन लोगों के लिए। গ্রামের এক প্রত্যক্ষদর্শী এবং উদ্ধারকারী ব্যক্তি বলেন যে সকলে নামাজের পরে বাড়ি ফেরার পথেই দেখি এমন ঘটনা। গ্রামের গোটা লোক গিয়ে আমরা মৃতদেহ উদ্ধার করেছি এবং আহতদের উদ্ধার করেছি। আজ গ্রামের কোনো বাড়িতে চাল ওঠেনি। এমন পরিস্থিতি দেখে সকলেরই মন ভীষণ খারাপ। তাই আজ উৎসব বন্ধ রাখা হয়েছে। শিলিগুড়ি থেকে অনির্বাণ রায় রিপোর্ট, লোকাল 18 বাংলা।